세상에서 제일 귀여운 강아지 포메라니안. 포메라니안이라는 강아지 혹시 아시나요? 포메라니안은 작고 귀여운 외모로 유명한 견종으로 사람들 사이에서 인기가 많습니다. 활발하고 호기심 많은 성격으로 알려져 있으며 사회성이 뛰어나 가정 내에서 활발하게 노는 것을 즐깁니다. 또한 고집이 센 면도 있지만 재미있고 애교 있는 모습으로 가족들에게 사랑받는 특징을 지니고 있습니다. 포메라니안은 보호 반려견으로도 좋은 선택입니다. 이렇게 사랑스러운 포메라니안과 함께하는 시간은 늘 즐겁고 행복한 경험이 될 것입니다.